হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আজকে আমি আপনারে এক জায়গা নিয়া লইয়া যাইমু, যে জায়গা অনেক সুন্দর একটা জায়গা, খুব খুব সুন্দর, যে জায়গা আমি প্রতিদিন যাই। আমার মন খারাপ হলে, মানে কোনো কিছু চিন্তা ভাবনা করলে তো সে জায়গাত গেলে আমি আমার মনটা ফ্রেশ হয়। সে জায়গাত আজকে আমি আপনারে লইয়া যাইমু, আমার খুব পার্সোনালি আমার খুব ফেভারিট জায়গা। এটা হলো, এটা এখন মেরু হাওর, এটা পড়ছে হিজলসরা গ্রামর পিছে, বাট হিজলসরা গ্রামর লাগালাগি আর বিভিন্ন গ্রাম আছে পাশাপাশি। তো যাওয়ার পরে, ইনো যাওয়ার পরে দেখমু আমরা কোন কোন গ্রাম আছে। সো আমার লগে যাইরা আমার ছোট ভাই আছইন, ছোট ভাই যে ক্যামেরা করবা, আর মামুন, মামুন খান। তো মামুন খানরে দেখমু, তাও আগে আমি আপনারে আমার ছোটখাটো একটা অফিস দেখাইলাই, যে অফিসে বই আমি কাজ করি এবং যে তিনটা চারটা চ্যানেলের সাথে আমি আছি, আমারটা পরে যে তিনটা চ্যানেল, তিনটা চ্যানেলের যে সাথে যে আমি আছি, তো সেই অফিসটা আমি আপনারে দেখাইলাই এক ঝলকে। দেখিলাউক্কা আমার অফিস। ভিউয়ার্স, এটা আমার অফিস। দেখেন আপনারা, ছোটখাটো অফিস, গরিবর অফিস, তো বড় কোনো অফিস নাই। আমার যে আদর্শ জীবন যেটা, সেটা মেইন বড় চ্যানেল যেটা আমি যে বললাম, এটা প্রায় সাবস্ক্রাইবার আপনার আছে 3,65,000 প্লাস সামথিং, আমরা। সো ভিউয়ার্স, আমরা যাই, চলেন, let's go. So viewers, আমি আপনারে মেরু হাওরো লইয়া যাওয়ার আগে, আমি তো জানো আমরা সিলেটে খুব পান প্রিয়, পান সুপারি। তো আমি যে বাজার, আমরা ওই বাজার মুখতাইল্লা বাজার আমি এখন আছি। তো আমি প্রতিদিন আমার অফিস টাইমে বা পানো যান প্রতিদিন পান খাই বেশি আইয়া। তো এখানে আজকে পান খাইমু, পান খাওয়ার পরে আমরা যাইমু আপনার মেরু হাওরো। তো আগে আমি পান বানাই, খাই, আর যে বানাই মাতি আমরা। ভালা আছো নি বা? ব্যবসা বাণিজ্য কিলা চলের লকডাউন? তে আমার একটা পান দেও তুমি, মোমো দিয়া, শুকনা গুয়া, টুকরা গুয়া। ওকে। ওকে, তো ভিউয়ার্স, পান চলে, আমার খানি চলে। রেডি অর। চুন দিছেন। ধন্যবাদ। সো ভিউয়ার্স, আমি এখন দেখ, ওই যে পান, গুয়া, চুন, চুনের ম্যাচটা পান পেঁচাইলে। জর্দা আমি একটু খাইমু। আমি তেমন একটা পান খাই না, সামান্য পান খাই, বাট জানেন তো, আমরা সিলেট একটু পান প্রিয়, সবাই পান একটু খায় বেশি, তো এই হিসাবে আমি একটু খাই। আর তো আমি কাজও বই, এডিট করাত বই, বিভিন্ন ভিডিও কাজ করাত বই, তখন তো পান একটু খাই, কারণ পান খাইলে শরীরটা ইজি হয়, চা একটু খাই। তোমার এনে কিতা কিতা জর্দা আছে? নাম কইছেন কয়েকটা? হেনাপাতি, চমন বাহার, সাদা গুড়া, মোমো, হাক, কি ছিল মোমো চলে। ঠিক আছে, তো লকডাউনে ব্যবসা বাণিজ্য চলে নি মোটামুটি? ওকে, আমরা যে টাইমও যে মাস্ক ব্যবহার করতাম, ঠিক আছে? ওকে, তো ভিউয়ার্স, আউক্কা আমরা যে যাওয়ার কথা, আমরা যাই আমরা। আমি পান খাইছি। দেখউক্কা, ভালা লাগে। আপনারা মনে করবেন না আমি সবসময় পান খাই। আজকে তো পান খাই। ওকে, যাই আমরা। ভিউয়ার্স, আমি আপনারে আবারও কইলাম যে আমার খুব ফেভারিট জায়গা। আমরা খুব জায়গার খুব কান্দা কাছে আইছি, যে মেরু হাওর যেটা, খুব কান্দাতে আমরা আইছি। এটা আমার খুব ফেভারিট জায়গা। এখন আমি যে বাতাসটা পাইলাম, যে হাওর যে বাতাসটা পাইলাম, আসলে আমি আপনারে কিলা বুঝাইতাম, আমার এত, মানে এত ভালা লাগে। যেহেতু আমি সিলেটি, তো সিলেটি মাতেও আছি, কারণ এখন তো আমি আমার আলাদা একটা মুডও আছে, তো সিলেটি মাত আমার অটোমেটিক। তো খুব কাছাকাছি আপনার দেখা যাচ্ছে, ইয়ে দেখা যাচ্ছে সুন্দর একটা হাওর, হাওর মানে ক্ষেত, ক্ষেত, ওই যে এখন ক্ষেতর কাজ চলে, আর ওই সাইডে দেখা যাচ্ছে সুন্দর একটা প্রকৃতির জায়গা। তো ভিউয়ার্স, তোমরা ভিডিও দেখবা না, আমি তো আমরা গান টান করতাম পারি। তো আমার লগে যে আমার মামুন আছে, সেও গান পারে, আমি মোটামুটি সামান্য। তো দেখবা, ট্রাই করো। ভিউয়ার্স, গ্রামর যে দৃশ্য, প্রকৃতি, গ্রামর হাঁস আরও থাকে, আমরা হাঁস দেখাম দাদা। আসলে খুব সুন্দর জাগা। ওয়াও, দেখো, এটা বাড়ি, খুব সুন্দর লাগে। ওয়াও, সেই। নাম কিতা বা? সাইকেল কার? নাম লো, নাম। যাস না। নাম লো। কোথায় জানি আমরা। নামো। এ? নামো তে। না, তোমারে কে দিছে? দিছে কে? মামুন জিজ্ঞাসা তানে কে দিছে? মামা কই থেকে দিলা? আনতা দিতাম। লামো, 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 আমরা। আমরা ভালো। হ্যাঁ। আমরা খুব ঠান্ডা কাছে আইছি। অবস্থা। আমার ছোট ভাই যে ক্যামেরাত আছে, মামুনে গাছো উঠছে, বান্দর লাগে। তাহলে পড়িস না। সো ভিউয়ার্স, আমি আপনার যেটা কথা কইছিলাম যে হাওরো লইয়া যাইমু, আমরা হাওরো আইছি। আর আমার খুব ফেভারিট জায়গা, খুব একটা, মানে, ইনো আইলে আমি আলাদা একটা মুডে থাকি। তো দাইয়া বসি, আপনার দেখা যে ব্রিজ, ওই যে ব্রিজ, আমরা ব্রিজো সময় বইমু, আড্ডা মারমু, চাউকা আমরা যাই। অন্য লগে বন্ধু ফাইমও আছে, যে স্কুল আইতো চান না, তারা ঘরে ঘরে আছে, আর একটু সময় হে। সব মানুষ তো আর সব দিকে স্মার্ট না, পড়ালেখার প্রতি স্মার্ট আছে, সব দিকে সে স্মার্ট, ইংলিশে স্মার্ট, আর ক্যামেরার সামনে আইতে শরম। আমার পিছনে ঘরে ঘরে আছে, বন্ধু, এই বন্ধু, এখন তো নামও ধরতাম না, আমি তো নাম ধরবো, যদি স্কুলে আগে আমার সমস্যা কিতা, প্রয়োজন পিকচার দিয়ে দেখাই বন্ধু, পাই যে আছে, ঠিক আছে বন্ধু, এখানে আই বন্ধু, পিকচার আও না একবার। যে কথা কইতে ভুলি গেছিলাম, ইনো ব্লগ বানাইতে গেছে, তখন তো নানা বাড়ি, তখন তো নানা বাড়ি। তখন যে শফিক আছে, ওইটা শফি পারে, তো ডাকিয়া এনে শফি খাবাইল। ভিডিওতে মাঝে দেখবা, তো তার thank you জানাই, মানে, বিষ মিষ্ট শফি খাওয়ানি লাগে। তখন আমরা ব্রিজো যাই, আর চিল করি, এনজয় করি। এটা মনে হয় মাদ্রাসার যে মসজিদ যেটা, মাদ্রাসা বুঝি ওই দেখো, আপনি দেখার মধ্যে, এগুলোকে মাদ্রাসা তারা যারা পড়ালেখা করে, তারা থাকার জায়গা একটা, বোর্ডিং, বোর্ডিং। আর ইনো যারা থাকবা, তারা নামাজ পড়ার লাগি সুন্দর একটা মসজিদ করা হয়েছে। হযরত উমর রাদিয়াল্লাহু জামে মসজিদ, স্থাপিত 1/1/2016 ইংরেজি। দাতা হাজী আওলাদ মিয়া, গ্রাম শাহজাহানপুর। খুব সুন্দর মসজিদ, তাদের সব দিকে পানি, মাঝে মাঝে মসজিদ আসলে খুব সেই, খুব ভালো লাগে মসজিদ। আমার সবচেয়ে ব্রিজটা, আসলে ব্রিজটা সুন্দর, এটা ব্রিজও বইমু আর কিছু আড্ডা হইতো। মামুন, ওটা ভিতরে দেখতে, ভিতরে দেখা যায়। ওয়াও, সেই জায়গা। এবার সেটা হলো গিয়া তারা বোর্ডিংও থাকে, মাদ্রাসার বোর্ডিংও থাকে, তাহলে গোসল করা, ঠিক আছে, গোসল করা লাগে। এটা তো খালে আপনারা। ওয়াও, সেই। এটা শুধু আমি না, আরো মানুষ সকল আইন, ঘুরাতে আইন, আছে, ভালো না লাগে, কিন্তু লকডাউন সময় বড় বড় বই বিয়ান গিয়া যায়, নিজেও বিয়ান গিয়া। তো না পাইলে আজকে বিরিয়ানি খাই। ওখানে মনে করতে পারেন আবার লকডাউন হলে বিরিয়ানি বেড়ানো। বেশি দূরে না, কান্দা কাছে, তো আমি আমার একলা আইছি। আমার লগে মাস্ক টাস্ক সব কিছু আছে, তাই মাস্ক ইউজ করলাম না, কারণ কোনো দেখতে পারতাম না। আমরা মসজিদ দেখি। দারুণ মসজিদ। মামুন তো ওনাও, ইয়া, দেখা তো না। আমার তোমার কিলা লাগে ইনো আইয়া? ভালা লাগে। আমরা ভিতরে যাই। দেখি, দেখি লিখছি আমরা ভিতরে বলি। তো ভিউয়ার্স, আমি সফরি খাই, আমার ব্লগ করা। তো আমি তো স্লোলি খাই, যার কারণে। তো আমরা পুকুর দেখমু, খুব বড় একটা পুকুর। আর যারা বোর্ডিংও থাকইন, তারা গোসল করার লাগি ব্যবস্থা করা অইছে, সুন্দর একটা। আসলে দেখউক্কা আপনারা, চতুর্দিকে হাওর, চতুর্দিকে বড় হাওর একটা। তার মাঝখানে বোর্ডিং, এর মাঝে আপনার বড় পুকুরও, পুকুরও দেখতে সেই। ওয়াও। আপনারা চাইলে পিকচার তুলতে পারবেন, পিকচার, যে কোনো পোজ দিতে পিকচার তুলতে পারবেন। আমি কয়টা পোজ দেখাই দিই, তুমি এই আমার, তারপর অমনে, তারপর অমনে, তারপর অমনে, তারপর বেটাগুলা ওই অমনে, বুঝছি না কই। আমি একটু হাত পা ধুই, পাও ধুই। হ্যাঁ, হয়ে গেছে, সব শেষ। সব ফালাইলে। অবশ্যই দেয়। পানিটা খুব ফ্রেশ লাগে। ও। আমরা যাই, সামনে যাই আরো। আমরা আরো সামনে যাই, আরো সামনে জায়গা আছে, আরো সামনে যাই। ঠিক আছে? মামুন, পান খাইয়া তোমার ঠুট করে লাগে, আমি লিপস্টিক দিয়াইছি না নাকি? লাগে তো। ও ম্যান, আরে এত ভালা লাগে না আমার এই জায়গা তাইলে, মানে এত ভালা লাগে মামুন। ও, চিল ম্যান, চিল। মামুন, তুমি এসে পড়ো হেঁটে হেঁটে। আমরা হক্কল সিলেটি, সিলেট আমার বাড়ি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি। ইটা বল না ভাই, কচু গাছ। কালকে তো খেলছিলাম, তো কালকে তো খেলছিলাম, খেলায় তো অনেক টায়ার্ড হইছি। তো ভিউয়ার্স, এই ফাঁকে আমি আপনারারে টিপস দিতাম চাই। হয়তো আমার বা অনেক হাসাহাসি করতে পারেন, বাট আমার একটা ঘটনা গেছে। দিন সন্ধ্যা পরে দেখি যে আমার শরীরো তাপ তাপ বা মানে জ্বর আওয়ার সম্ভাবনা। তখন আমি কিতা করলাম, আমি আমার অফিসো বল রাখছি, অফিসর কাজ সে কাজ করলে তখন আমি, তখন ভালা লাগে না, তখন আমি খেলি। ঠিক ওদিন, দুই দিন যেটা, ফার্স্ট টাইম যেটা ঘটনা হচ্ছে, আমার দিকে শরীরে আমার বাদে এগুলো ওষুধ খাই, আমি তেমন ওটা খাই না, ওষুধ খাই না, এখন না খাওয়ার চেষ্টা করি, যে না খেয়ে যাতে কিলা কম। তো ঠিক তেমনই ঠিক সন্ধ্যা পরের দিকে আমার জ্বর আওয়ার ভাব, তখন আমি বল লই আমার যে মামুন ছোট ভাই, না, ফার্স্টে আমি আর হে আর ছোট ভাই মিলে একটা খেললাম। চলার পরে দেখি শরীলেদি অনেক ঘাম, মানে প্রচুর ঘাম ঝরছে। তখন ঘাম ঝরার পরে আমি হাত পাও দিয়া শরীল মুছার পরে দেখি যে এই যে খেলার আগে যে তাপ তাপ যে ভাবটা আছলো, মানে সব ভাব গেছে, আমি ফ্রেশ। মানে আমি যে খেলার আগে যে তাপ তাপ শরীলো আছলো, এই ধরনের কুনতা নাই, আমি ফ্রেশ। তখন রাতকে 1টা সময় বাড়ি গেলাম, বাড়িত ভাত টাত খাইয়া ঘুমাইলাম। শরীলো হালকা বেদনা আছলো, অনেক দিন পরে খেলা। তারপর তার প্রতিদিন খেলতাম, প্রতিদিন খেলতাম। মাঝে 2 দিন গ্যাপ দিলাইলাম, খেললাম না, অফিসর কামর প্রেশার থাকার কারণে। ঠিক 1 সপ্তাহ পরে দেখি আবার মানে, আজকে এই যে ভিডিও করে, ভিডিওর 2 দিন আগে কথা কইলাম, যে দেখি আবার দেখি অলা, তে এশার আজান পরে, এশার পরে দেখি তাপ তাপ ভাব। তখন আমি আবার খেললাম, খেলার পর শরীল থাকি ঘাম ঝরলো, অনেক ঘাম ঝরলো। আর যখন ফার্স্ট, অনেক দিন পরে খেলা, তো বুঝরা তো, আমার অফিসর সামনে খেললাম, ঘাম ঝরলো, তখন দেখি আমি ফ্রেশ। ঠিক কালকেও খেলছি একটা মাঠো গিয়া, আমরা চাইরজনে খেললাম, ভালা। তো জানি না আমি আমার টিপসটা আপনারা কিভাবে নিছইন। তো চেষ্টা করবা যে খেলতা, খেলে শরীলো ঘাম ঝরাইতা। ও মামুন, আমি তো হারিয়ে যাচ্ছি রে ভাই। এটা গান মনে অর। কইতাম নি গান? একটা লাইন আন না। সব সখীরে পার করিতে নেব আনা আনা, তোমার বেলা নেব সখী, তোমার কানের সোনা সখী গো। ও আমি খেয়া ঘাটের মাঝি, তোমার কাছে পয়সা নেব না। যেহেতু আমি রাস্তায়, এখানে নাও নাই, তো গানটা তো আইলো, এই যে প্রকৃতি বাতাসটা, আসলে গান অটোমেটিক আপনার ভালা লাগবে। এটা হচ্ছে আপনার হিজলশা গ্রামর পাশ দিয়া রাস্তায়। এমন মাঝে যাওয়া যায়। ভিডিও চলো, সমস্যা নাই। তো অনেক মানুষ হুন্ডা দিয়া যাওয়া, বাড়িত বেড়ানি। তো আমার ভালা লাগে, আমরা আরো সামনে যাই। সকলেও বেড়ানি, বাতাসে। মামুন, let's go. O viewers, পেয়ারা ম্যান। ভিউয়ার্স, আমার পরিচিত কোনো মাছ মারে, তো আমরা যাইরাম তার মাছ মারা দেখা। খালি মাছ তো দেবে, মখা। মখা মাছ। মামুন, আমরা দিই আর কতটা মারে। খাইবে। ভালাই। পরে। কতদিন বাদে হবে? অতটা আইছে, অতটা, অতটা। কতদিন বাদে হবে ভাই? মখা, মখা, খাবে। বলে, ও না। একটু বলে, পড়ে গেছি আমি। প্রিয় ভিউয়ার্স, আমি সম্পূর্ণ পড়ে গেছি, ওই দরকার দাগ লাগিয়েছে। ভিউয়ার্স, মাছ মারছে অতটা, মানে সাদা মনো হে কাদা লাগাই দিলাইছে। তা কাম ঠিক করছে নি? তুই না কাম ঠিক করছে নি আমার লগে? তুই আমার কত সুন্দর গেঞ্জি পরাই লিছে, মাছ সব তো। সব দেও মাছ। মামুন, তারে একটা গিফট দিয়া যাইগি, যেহেতু মাছ মারের, সো আমরা তারে একটা ফ্রেশ খাবার দিয়া যাইগি। পেয়ারা। পেঁপে না পেয়ারা? পেয়ারা। সফরি কইলে সমস্যা নেই। সফরি তো সিলেটি। ঠিক আছে। ব্যাস, ওকে সামনে দেখে। আজমল ভাই, একটা গান গাও। গাও না। কেন? গান কি ভালো লাগে না? তো ভিউয়ার্স, প্ল্যান আছলো আজকে ব্লগে আমরা গান কইতাম, আর যে জাগাত আমরা গান কওয়ার প্ল্যান আছলো, ওই জাগাত মানুষ। তো আমি যে এত বড় শিল্পী নায় বা এত স্মার্ট নায় যে আমি গান কইতাম, তো আজকে আর গান কওয়া অর না আমার, কারণ যে জাগাত কথা আছলো, এই জাগাত অনেক মানুষ। তো আজকে গান অর না, তবে চেষ্টা করমু আমরা ইনতাই গিয়া অন্য জাগাত গিয়া আমরা গান একটা করতাম পারি। সো আমরা আউকা সামনে যাই, দেখি আমরা খালি জাগা পাইনি আর দিয়ে গান শুট করতাম পারিনি। যাই হোক। ও বাদার, কুনখান তুলতা? সামনে যাই। ওকে।